Ishan playing on his new trike. January 4th, 2013. 17 months old Ishan. ఏంటది ట్రైక్ని రాక్ చేయొచ్చా అలా పెట్టుకుంటే? ఎలా చేస్తావు చూపించు చూపించు. అది రాక్, రైడ్, రోల్ ఈ మూడు చేయొచ్చు. చేయి నాన్న, రాక్ చేయి, రాక్ చేయి. టింగ్ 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 టింగ్. కూర్చో కూర్చో, సైకిల్ మీద కూర్చో. నేను చూపిస్తానే. రాక్ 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 రాక్. రాక్ చేయి, రాక్ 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 రాక్. రాక్ చేయి, రాక్ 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 రాక్.